將王蘭英交出來！哼，你話到你係麼儕？哎呀呀呀呀呀！這老阿婆仔哈，仰般形？敬酒毋食來食罰酒係無啊？哼！來啦！摎𠊎打！ 打得好，阿姆打得好！ 天金，換你！ 好，看𠊎个！你摎𠊎倒出來！ 哎呀，哎呀，饒命啊！饒命啊！ 饒命啊！𠊎來問你，你明知王蘭英已經係有夫之婦，為麼个你還強搶？啊？ 因為啊，該何玉婷啊，佢死咧！ 係你害死个！ 毋係𠊎，毋係𠊎，毋係𠊎！甘老師傅，攏你燒死个！ 相公！阿弟，阿弟，莫看𠊎來看咩？ 蘭英， 阿姊啊！ 蘭英啊！ 相公，相公，相公，相公！阿姆，張堂摎官府串通一氣，無惡不作。今晡日食了虧，天光日還會過來个。媽媽！ 張堂摎官府有串通，𠊎兜一定鬥毋過佢，𠊎兜鬥毋過佢，閃得過佢啊！天金， 係。 馬上搬屋，搬轉𠊎个老屋，九里桑園。 曉得。相公。已經經過3年了。人緣輪迴牽斷轉，用迷途去回想當初我自己，何處中不撇茶館，半男夫妻兩分裝。百轉千回匆匆年，再得傾城我分裝。三年就講啊，今晚又欲留不親呢。毋使來言啊，是去難落聘啊。今日就難啊，因啊，佢係愛之人呢。看在來年來中啊，也傷啊心啊。來九里長煙撇山坡，心願長時該衙門過，官官相護來大可惡，該條條王法該有像無？我有權有勢个大橫行，人民百姓个心願啊，越思越想个心越恨，个惡人無事來真不堪，堪生死鬼个何玉英。就趕緊去好見你，跟生出張堂來報仇恨，就害人啊來天荒呢，何太呀平啊！ 慢，這位伯姆，毋知頭下你對該講麼个呀？ 哦，𠊎在講何玉婷。 何玉婷？佢人在哪位啊？ 何玉婷已經死忒3年咧。 哦，人都已經死囉，你還提起佢做麼个啊？ 因為今晡日係佢3週年，𠊎啊，去買兜祭品，愛來去摎佢拜祭。 哦，伯姆，你摎該隻何玉婷有麼个關係个啊？ 係𠊎婿郎。 婿郎？ 何玉婷厥餔娘王蘭英啊，係𠊎个相認个妹。何玉婷毋係𠊎婿郎麼个。 哦，但不知，伯姆，你家住哪位？該隻王蘭英，佢可好無？ 你係麼人？你打探𠊎相認妹，做麼東西？ 伯姆，𠊎係…… 你係不存好心。 哎，毋係啊，無啊，𠊎無恁樣做啊。 好咧，𠊎摎你講，莫過來高高低，係無，𠊎對你就無客氣。 哎，伯姆啊，伯姆，伯姆啊，伯姆啊！哎呀，伯姆佢已經走了，太好了，聽伯姆个口氣，蘭英佢應該還在世上正著。只不過，該伯姆佢對𠊎有防備，𠊎仰般正能知佢家住在哪啊？姑娘，請留步啊！ 這位先生有麼个事情？ 請問姑娘，方才行過去个該位个伯姆，你可有識佢啊？ 哦，𠊎這啊，都喊佢楊媽媽啦。 楊媽媽，但不知佢戴在哪位啊？ 哦，就戴在該前面不遠啊，該九里桑園。 九里桑園麼？這次多謝兩位大姐呀。 毋使客氣，毋使客氣啦。開門！ 麼儕？ 開門啊！係𠊎媽媽。 哦。 你看你啊，又出來噭囉，毋好噭啦！哈，𠊎買兜菜分你，祭拜若老公。 多謝媽媽。 拿去，拿去。媽媽，煞來你𢯭手。 多謝媽媽。行過六里杏花村，九里桑園面前身，只見桑園多茂盛，莫非就係楊家門啊？門內並無任何个聲響，𠊎這次開門落去，豈毋係讓人來誤會啊？這……屋旁有紙窗，不如隔紙窗向內觀看，看到底有𠊎娘子个蹤影無？果然係為著𠊎做了3週年，𠊎个娘子佢無死啊！哎呀，太好了，太好了啊！娘子生生救玉婷，九轉鬼眾情難救。3年守孝到如今，破鏡重逢為妻死。相公，相公。相公啊，相公！大姊。